খালি আপনারার কথা কইয়ার না, বুঝিয়া না বুঝিয়া কমেন্ট। অউ হেদিন হিগু রাতাবাড়িত মাও চাইছে, স্টেজো বইয়া দেখছো অকলে। আউরি কয়, "আমার নাম বুলে টুপি মোল্লা, আমার বাড়িত গিয়া হুনছি।" কইলাম, "তুই নু কিতা লাগি?" বুলে, "ভাই, মাফ চাওয়াত আইছি।" মাফ চাইছি, আলহামদুলিল্লাহ। তো আল্লায় অখানউ কররা, দেখ ভাই, আমি তো সরল সুজা মানুষ। আমার আল্লারে কইছি, "আল্লাহ, আমি যে গাঁওত যাইয়ার, ই গাঁওর মানষে তো হুনরা বা। আমি কোরআন কইয়ার নি না, গতিকে নেট লাইতে চেষ্টা করউক্কা।" আমি কইলাম, "তুমি নু কিতা লাগি? তুমি তো আমার কমেন্ট।" বুলে, "হুজুর, মাফ চাওয়াত আইছি, দুনিয়ার মানষে দেখতা, আপনার ওয়াজ বইয়া হুনিয়ার কাঙ্গালর লাখান।" তে তো হাছা মাতিছে। অউ আল্লায় অখানউ কররা হুনো। অউ ইগুরে নিয়া হনু বইয়া দুনিয়ার মানষরে অখানউ দেখাইছইন যে, অউ যে নজরুলে টুপি টাপি কিতা কিতি কইছিল, হিল টুপি। আল্লাহ তো আরো দিন আরো ওয়াজো কয়, আমারে পারলে বুলে থাবড়া মারি দিলো রে। ওয়াজো কইছে হুনিও। আমি পাইলে একটা থাবড়া মারলাম অনে। তে হেদিন পাইলে তে ইনু থাবড়া মারা তো বাদর কথা, ইনু হে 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 মেলে লেলে করলে কাটে। করছে দেখিও। আচ্ছা, যাই হোক, আমার বয়সে হুরু অইবো, অনেক হুরু অইবো, মাফ করি দিলাইছি। আর কইছে, "হুজুর, আর শরম দিও না।" কইছলাম, "মাইকো কইবার লাগি।" কইলো, "না রে বা, অউ আপনার কান্দাত বইয়া বইয়া যে আপনার ওয়াজ হুনিয়ার, দুনিয়ার মানষে তো দেখবা।" বেচারায় নিজে কইছে যে, "এইন মাইকো বাদ মাতিলা, এইন কইলা থাবড়াই দিতা আলী আহমদরে পাইলে, এবলা আবার কান্দাত বইয়া দেখি।" অউ তো গামারি, রাতাবাড়ি, 3 তারিখ। যে ইটা আল্লায় পারইন, up down left right, ইটা আল্লাহ। আমি কুনু মানুষ জাতর কুনু বিরুদ্ধে মাতছি না, মেবারের না, নুয়ালি জবর না, লামালি জবর না, মাততামও না, দোয়া করিও। মুলক বলক লোকে মন্দ যার যত লয় মনে, কেমনে ভুলিবো গো মুর্শিদ তুমারে। মুর্শিদ ছাড়া কলবের তালা না যায় খোলা খোলে, বিন উছিলায় খুলবো রে কয় কুন পাগলে। আমি আমার মুর্শিদ, পীর ও মুর্শিদ অকলর ইনশাআল্লাহ ডিরেকশনর মতো চলিয়ার চলমু ইনশাআল্লাহ। যাইন যতটাও করো, এক শের আছে খুনাখুনি কইয়ার, শের আর পড়বার দরকার নাই। আল্লায় যারে চাইন আগ বাড়াইতা, শের পড়ি দিতাম নি? পড়লে টেকা 1000 কে দিবায় আমারে? ধুর বেটা, আন্দাজি। না, না, আন্দাজি বাদে দিতে নায়, ইগে খালি কয় সবে দিমু। আর লগে বাদে 1 টেকাও দিতো নায় ইগে। সারার কাম বাট্টি করে, আর বাট্টি করি যা, শুনা ভাই, আর বাট্টি করে। টেকা 1000 বার করো চাই। কে আমারে মায়া আছে নি, অত সুন্দর সুন্দর টান দিয়ার। পেট রোগেতে আঞ্জন মাঞ্জন, পিঠ রোগেতে টান, আল্লাহওয়ালা টান দিয়ার। দেই টেকা 1000 কে দিবায়? নাই, খাংলা খাইত ভাই, কিছু দেখছো? কিতা রে ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, 1000 টেকা লইয়া আয়, লইয়া আয়, লইয়া আয়। মাশাআল্লাহ। নারে তকবীর। আয় আল্লাহ, এশকে দুরুল্লাহ, হিরো হুন্ডা, খাড়ারি বিবনে নাও ঘুরে ঘুরে, ঘাটে ঘাটে হিরো হুন্ডা নজন। কিতা, কিতা নাম? নুরুল আলম নাম, নাম দে, সাব্বাস বেটা, আব্বাস। নারে তকবীর, ও ভাই দে, দে, স্ক্রিনার নি। ও, তে অন্য বাদ দিয়া যা, অন্য দিয়া যা। ইনো আরো জমা অর। চাইও যাইও না বাদে। আচ্ছা, অইবো, অইবো। ওই যে আমি গুন ভাইয়া মসজিদো দিলাইলাম। ওবা, তুমি বাদে থিরেও মসজিদো দিলাই ওগুন। আমি থুড়া সামথিং পরীক্ষা করলাম, বুঝছো নি? আমার ভাই অকল, বুজুর্গ অকল, কুন মাতো আছলাম, কও চাই? অয়, শের অগু কইতাম। আল্লায় যারে আগ বাড়াইয়া দেইন, ই আগ বাড়ানি যদি কেউ চাও বাল্লা মারতায়, আখতাইতায়, শেরর অর্থ অইলো কি, যে বাত্তি, যে চেরাগ, চেরাগ কইন নি আপনারা বাত্তি? আল্লায় চাইন আগ বাড়াইতা, ইগু যদি কেউ হু দেও, হু ওলা, হু দি নিমাইতে চাও, নিমাইতে পারতায় নায়। মুখমণ্ডল, চেহারা হকলতা জ্বলি যাইবো। কও সুবহানাল্লাহ। শের অগু পড়িতাম নি? শেখ সাদিয়ে কইতরা, চেরাগেরা, ফার্সি শব্দ বাদে বুঝাইয়া দিমু, আলিম অকল আছইন বুঝরা। চেরাগেরা কে ইজদ বর ফরুজদ, কসে কস্তফ জনদ রেশশ বসুজদ। जिस चिराग को, जिस लालटेन को, जिस बत्ती को अल्लाह ताला जलाना चाहता है, कोई अगर फूंक मार के निभाई देता है, साला चेहरा जलेगा। চেহারা জ্বলি যাইবো। শেখ সাদিয়ে, জ্বলি যাইবো চেহারা। কত বেটা কততা কইছইন। আমি আমার আহলো আয়াল লইয়া দরগার মতো জাগাত গিয়া আমি জাগা পাইছি না, আপনারা দেখছইন। তিন ফুফু, আপন তিন ফুফু আছইন বাপর বইন। এখনো বাংলাত তারার আহলে আওলাদ। সারা লইয়া গেছি। খবিছে আইয়া, ওবায় মারে ফটু একবার, ওবায় মারে ফটু একবার। অউ বেগ এগু কালা বেগ দি মারছি, এক ইটা তাবলা দিছি পিঠি দেখছা। আর বাদে কয়, "হুজুরে লইয়া ঘুররা তান আপনার লাইফ সঙ্গী।" ইটা কও চাই। অউ বুড়া বেটা আমি লাইফ সঙ্গী বাড়িত থইয়া, সিলেটো গিয়া দরগাত যাইতাম নি লাইফ সঙ্গী লইয়া, তে তো হোটেলো যাইতাম না নি। আমি কুল্লুম কুল্লা মানুষ, ও আল্লায় মায়া করছইন, আল্লায় তারে বউত, বউত বিচার, বউত বিচার অইছে, ইটা আর আমি ভাষা দি কইবার মতো নায়। সাবধান, হুশ করো, বেরো ধরো। আল্লাহ, আল্লাহর রসুল লইয়া আইজকে বেশি ইয়ে করছলায়, গতিকে আসামর জমিনো সময় দিতাম পারি না, ইতা তো উড়াউড়ি করি দুই একটা মুষ্টির মধ্যে আর সময়ও নাই। আল্লায় ইতা তার বন্দারে যেবা এখান থাকি নিতো, বেশ সাতাইবায় আল্লায় এখান থাকি এখানো নিবো কি? না মিছা কইয়া? পয়লা পয়লা কিলা করছলাম, আর বাদে নেটা লাইনতে আমারে কষ্ট দিছো, জ্বালা দিছো বেশি। ও আল্লায় কইছইন, আমার ইগুতারে নেইগি হলো। ইতা তো ভাগ্যর চক্করে এখন পাইতরায়। রাইত দিন মোবাইল আত থাকি দিতাম পারিয়ার না। অউজাত প্রোগ্রাম বরাক ভ্যালিত দেওয়া লাগে তিনো ডিস্ট্রিক্টো। পারিয়ার না, পারতাম না। যাই হোক, আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লায় আমরা সারা লাগিয়া আনা মাঙ্গায় আনা কুজায় মুমিন বানাইছইন, ইসলাম দিছইন, ই নবীজির উম্মত বানাইছইন। আমরা এই তিনোটা আমল করমু, জন্নতর মতো সার্টিফিকেট আমরার কনফার্ম অইবো, সিট রিজার্ভেশন অইবো, নবীজির লগে হাউজে কৌসরর পানি খাইমু, কউক্কা আল্লাহুম্মা আমিন। এখন বাইপাসর জরুরি থুড়া মাত। আমার সামনে দুই জিলা পরিষদ, কওমর মিল্লতর জাতির খেদমত করতা আমার প্রেসিডেন্ট সাব আছইন, হনু গিয়া আল্লার বন্দায় লগ করি আইছইন, আরো যত আছইন, যেরায় সমাজর কাম করইন বালাভাবে, আর যেরায় ঠগ, মানে লইতে সময় খুব বালা বালি আর বাদে কুনু খবর নাই, এরা না। কও এরা না। না, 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 এরা নুয়ালি জবর না, নেভার এন্ড না, এরা দরকার নাই। আল্লায় যেরারে মরতে, সুখে, দুঃখে, হকলতাত পাইমু, ফাঁস করউক্কা চাই না করউক্কা, ইটা নসিবর খেলা। সব সময় যেরা লাগি আমরা পাওয়া যায়। ও এরা আমরার দরকার নাই। তে এই যে তিন হস্তি আমি বেয়াদবি মাফ করি, অখানো কইতাম চাই, দুইজন উঠিবা, আপনেও উঠিবা। এরা আমরার সমাজর কাম করবা না নি ইনশাআল্লাহ? কররা না নি ইনশাআল্লাহ? করতা আগে যে শুধু তুই বড় মাতো, তুই বড় আগুয়া করি। দে, 100টা টেকা দে, 100টা টেকা দে। দে, দে, আগে দিলে, আগে দিলে, ওকে দে। ওই দে, সামনে দে। আচ্ছা, ওই, আর কে? ওই তো আমার। হ্যাঁ, দিলওয়ার ভাই। আচ্ছা, না, আমার তুমি দে, আমি আর সম্মানে লইয়ার না, ও তাহলে উচিত দেয়। আগামীতে টানা টানা আগ বাড়াইয়া দিতা, ইনশাআল্লাহ। দে, কত দিতে? শাবাশ বেটা, আব্বাস। না রে, তো ফির দিলা 200। দিলা, খা ভাই। 100 ঘুরাই দিলা, 100 ঘুরাই দিলা। আচ্ছা। এখন আপনারা কুনটা মানুষরে সালাম উলাম দিতা নি? তে মাইকো লাইন করি দিলা একবার, দেওরে বাদ, এ রে, এরা না অইলে সমাজ চলতো না, বুঝতো না। অখান দোয়া করমু। আরো জিপির। ওই, ওই। আইছইন নি, খানো দে। খানো জৈনুল ভাই। জৈনুল ভাই, ও দুই কথা, জৈনুল ভাই, আরো জিপির না নি? ও যেছা জিপির উকা যেনু কাম করবা, কওমর কাম অইবো না নি? ইনশাআল্লাহ কওমর কাম অইবো। হায় রে হায়, একুটা ফিকা চা কেউ খাওয়াইলো না রে আজাদি। আজাদি আনা চিনি দি, ইখান কি জাত ওয়াজো আইলাম রে, হে অত নিরামিষ, বড়, বড় বন দিবে না। আর হুরু মন। ইনশাআল্লাহ। জি, ইনশাআল্লাহ। আপনার ভাষণর লগে আপনে অখান কই দিবা, কিতা দিবা? আমরার উদ্দেশ্য মামুজি, মামুজি লাগবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। পানি, পানি খাওয়া। সম্মানিত আজকের এই মাজার বইয়া তিনগার মাদানী মসজিদের বাৎসরিক ওয়াজ মাহফিলের সভাপতি সাহেব, উপস্থিত আমার প্রধান অতিথি। সুদূর হোজাই থেকে আগত প্রধান অতিথি আলহজ হযরত মাওলানা আলী আহমদ সাহেব, উপস্থিত উলামায়ে কেরাম, এই মদনী মসজিদের ইমাম সাহেব, এই মদনী মসজিদের মহল্লা কমিটির সভাপতি, সম্পাদক সহ মহল্লাবাসী, উপস্থিত মুরব্বিয়ান, যুব সমাজ, আমার মাইকের আওয়াজ যতটুকু যার, আমার মা ও বোনেরা, এই মাজার বইয়া তিনকের আমার ব্যবসায়ী ভাই বন্ধুরা, আসলে আলী আহমদ সাহেব আইছইন, তান ওয়াজ শুনতাম, বিশেষ করি ইচ্ছা করিয়াও আইছি। খুব ভাইরাল এক হুজুর, আমরা সবে জানি। আর হুজুরর লগে আমার বহুত আগে দেখা অইছে, করিমগঞ্জো অইছে একবার। করিমগঞ্জ তনে হোজাই পর্যন্ত ট্রেনেও একলগে গেছি, আলহামদুলিল্লাহ। এক সেকেন্ড, এক সেকেন্ড, আপনারা ঠগ খাইবা না, আমি মুসাফির মানুষ। ইটাও 2-1 মিনিট আমার দোয়াখান লইয়া যাইবা অন্তত, কউক্কা ইনশাআল্লাহ। আসলে হুজুরে আমরা সবে ভাইরাল হুজুর কই, কিন্তু বাস্তব কথা, বাস্তববাদী হুজুর, বাস্তব কিছু কথাবার্তা কইন, খুব ভাল লাগে। এই কথাগুলারে ফুটাইয়া তুলতে প্রাসঙ্গিকভাবে অন্য কিছু অয়, আর সঠিক আমরা নিজেও এই মহল্লা মসজিদো আমারে আমন্ত্রণ করছইন। আমি এই মহল্লা কমিটির সভাপতি, সম্পাদক সহ মহল্লাবাসীরে আন্তরিকভাবে ধন্যবাদ জানাইয়ার। আমি এক নালায়েকরে এখানো দাওয়াত দেওয়ার লাগিয়া, আর পবিত্র ওয়াজ মাহফিলো আমরার লাখান আম মানষে কিতা কইতাম, ওয়াজ হুনাতো আইছি, যেহেতু আমার আলী আহমদ সাহেবে কইছইন দুই একটা কথা কওয়ার লাগি, আমি একটা কথাও কইমু। ভাই, আমরার সম্পদ, বাড়ি, গাড়ি, হুজুরে থুড়া আগে তান বয়ানো কইছইন, এই জিনিসটা নায়। আমরার আসল সম্পদ অইছে আমরার ভবিষ্যৎ প্রজন্মরে সুশিক্ষায় শিক্ষিত করা। জেনারেল শিক্ষার লগে সবাই মক্তব শিক্ষার উপরে গুরুত্ব দিবা ইনশাআল্লাহ। আর বর্তমানে এই যে আমরা ডেলিমিটেশনর পরে রামচণ্ডী নিমাইচাঁদপুর যে জিলা পরিষদ সমষ্টি বানাইছে, এই সমষ্টির আমি একজন নির্দল পদপ্রার্থী। খাস করি আমার লগে দোয়া করবা। আমি 2004 ইংরেজিত মারা গেছলাম, আমার কবরো ঘা ফুটি গেল অনে। আমার শরীলর যা রক্ত তা মানষর দেওয়া, আমার বউ বাচ্চা স্পট ডেড, আপনারা জানেন, বিছিঞ্চাত একটা অ্যাক্সিডেন্ট অইছিল। আমার লাগি মসজিদে মসজিদে দোয়া খতম পড়াইয়া, মা বইন অকলে নফল নমাজ রোজা রাখি, আমি জানি না আল্লায় কুন তাল কিতা লাগি রাখছে। 2014ত আমার রংপুর রামচণ্ডীত জিলা পরিষদ প্রতিদ্বন্দ্বিতা করছিলাম, মাত্র 194 ভোটে আমি হারছি, আর 3500 ভোট রিজেক্ট অইছিল। আলহামদুলিল্লাহ, আসলে আমার জিলা পরিষদ অওয়া মকসুদ নায়, আমি মরার আগ পর্যন্ত মানষর এই ঋণ পরিশোধ করার লাগিয়া সমাজর লগে মানষর ধারো যাওয়ার চেষ্টা করমু ইনশাআল্লাহ। আমি এই জেলা পরিষদর পদপ্রার্থী হিসাবে আপনারা সবাই আমার লগে দোয়া, সাহায্য, সহযোগিতা করবা। আমার আলী আহমদ সাহেব বওয়াত, তান দোয়া শুনতাম, নিজেও দোয়া লইতাম, কিন্তু সময় নষ্ট করিয়ার না। আপনারা খাস করি আমার লগে দোয়া করবা। আর আলী আহমদ হুজুর সাহেবে যেলা তান ওয়াজর প্রাসঙ্গিকতার লগে কিছু জিনিস কইন, যেহেতু আমার হুজুরে কইছইন আর তাইন নিজেও বুঝিলাইছইন, খুব শিয়ান এক হুজুর আমার, আসলে বাস্তববাদী হুজুর, খুব ভালা লাগে আমার। আর যেহেতু জেলা পরিষদর প্রার্থী হিসাবে কইছইন, ওই হিসাবে কইছি, বেয়াদবি মাফ করবা। আমরা রাজনীতির মানুষ, আম মানুষ, ওয়াজ হুনাত যাই, আর রাজনীতির মানুষ হিসাবে গিয়ালে দুই একটা কথা কওয়ার দিলে, আর কইতে সময় গিয়ালে কুরআন হাদিস দি আমরা কইতে পারি না, যাই গিয়া হওয়াই দিয়া। যার কারণে আমি পঞ্চায়েতর ওয়াজ মহফিলর কথা কওয়ার কথা নায়, তথাপি দুই এক কথা কই দিছি, বেয়াদবি মাফ করবা। পরবর্তীতে আইমু ইনশাআল্লাহ, সকলর লগে দেখা অইবো, দোয়া করবা আমার লাগি খাস করিয়া। আর আমি এই মসজিদর উন্নতিকল্পে আমি 5000 টেকা দিয়া যাইমু। বেশ করি দোয়া করবা, আমি কুনু কোটিপতি বাপর ছেলেও নয়, রাজনীতিবিদ বংশর ছেলেও নয়, আমি সাধারণ এলপি স্কুলর বাপর মাস্টরর ছেলে, তাইন রিটায়ার্ড অইয়া মারা গেছইন গিয়া, আমার মাও মারা গেছইন। সবে খাস করি দোয়া করবা, আল্লায় মসজিদ, মাদ্রাসা, সমাজ, জাতি, এলাকা উন্নয়নর লাগিয়া খেদমত করার তৌফিক দিতা, আরো বেশি বেশি করিয়া মসজিদ মাদ্রাসার দান করার তৌফিক দিতা। ওমা আলাইনা ইল্লাল বালাগ। আসসালামু আলাইকুম। নারে তকবীর, নারে তকবীর। হিরো হুন্ডা দিলওয়ার ভাই সাহাব, আমি অউ কারণে তকবীরটা দিলাম, একলগে সারারে মিলাইয়া লাস্টে আপনারাও থুড়া থুড়া আগে কইছইন দিবা, মসজিদর লাগি দিবা না নি? আল্লায় যেলা তৌফিক দেইন দিয়া যাইবা, কেউর লগে না থাকলে বেলেগ কথা ওয়াদা করিয়া যাইবা। আমি তান অ্যাক্সিডেন্টর ভাই, এহসান ভাই, আমার চকুর পানি আইছে, এর লাগি তকবীরটা দিলাম। চান্দার তকবীর নায়, কিন্তু পয়সা দিছইন ইতার লাগি নায়। আল্লার এক মায়ার মানুষ, আর আল্লায় তান মায়ার, তান পরিবারও নাই নি? পরিবার আছে না, বারবার হেইন মারা গেছে। হেইন মারা গেছইন, আর বাইচ্চাইনও মরছইন নি? জি। অউ দিন। অউ দিন। আর তাইনও প্রচণ্ড অ্যাক্সিডেন্ট। জি। আল্লাহ তাআলা ইতা সারা পারইন, রাখে আল্লাহ, মারে কে? হুজুর, দোয়া করবা খাস করিয়া, আমার কবরর গাত কুদা অই গেছিল। ইয়া, অতটুকু। কয়েক হাজার মানুষে অপেক্ষা করছইন আমার মাটি দিবার লাগি। জানি না আল্লায় কিতা লাগি দুনিয়াত রাখিয়া গেছইন, দোয়া করবা আমার লাগিয়া। আর আমি মরার আগ পর্যন্ত যাতে মানষর ধারো থাকতে পারি, আমার শরীলর যা রক্ত তা মানষর দেওয়া। আমি হুজুর তবলিগও যাই, ওয়াজও যাই, টান্টুর উরুসও যাই, বদরপুরর বখারিতও যাই, বাঁশকান্দির বখারিতও যাই, মেলাতও যাই, খেলাতও যাই, গানও যাই, মহরমও যাই, ইভেন কবরও যাই, শ্মশানঘাটও যাই। আমি একটা কথা কইয়ার হুজুর, বেয়াদবি মাফ দিবা। গত করোনার সময় হাইলাকান্দি জেলা জমিয়তর সাধারণ সম্পাদক হযরত মাওলানা রহমত আলী সাহেব মারা গেছলা, আমরার ধনিপুরর। কোভিডর সময় কেউ যাইতে দেইন না ধারো। আমি মানছি না, কইছি না, ইটা অইতো না, আমি নিয়া মাটি দিতাম, পিপিই কিট লাগাইয়া এনে আমি কবরো রাখছি। আর কয়েকদিন পরে আমরা বাজারর ধারো নাথগাঁও দন্দা ডাকি আমরা সবাই চুল কাটতা, তাইনও মারা গেছইন। খবর পাইছি যে আমার দন্দা মারা গেছইন। আমি কই দেখি আই, আইছি লালা হসপিটালো। আইয়া পাইছি তান বউ ধারো আর 14-15 বছর পুয়া একটা কান্দিতরা। হেই গাঁওত কইছইন নিও না, করোনা আসলি যাইব। আমি তানে কইছি শ্মশান ঘাটো লইয়া চলো, আমি লগে গেছি। সুবহানাল্লাহ। গিয়ার লাইনো মন শ্মশান ঘাটর ফ্রন্টে যে তাইনও হরিয়া গেছইন, গিয়া করোনা আসলি যাইব। তার পয়সাও নাই, আমি পয়সা দিছি, কইছি আনো লাকড়ি। তারারে কইছি তুমার তান মন্ত্র যন্ত্র সব পড়ো, আমি আগুন ধরাইছি। আমি আলহামদুলিল্লাহ দোয়া করবো, আমি সবসময় মরার আগ পর্যন্ত ইনশাল্লাহ চেষ্টা করবো। আর আল্লায় যদি আপনারার দোয়া সাহায্য সহযোগিতা আল্লায় আমারে জেলা পরিষদ বানায়, ভোটর উপযুক্ত মূল্যায়ন করমু, উপযুক্ত মর্যাদা দেওয়ার চেষ্টা করমু। ইনশাআল্লাহ। হালাল ভাবে সমাজর উন্নয়নে আমার উপরে ন্যস্ত থাকা দায়িত্ব সুষ্ঠু এবং সুচারুভাবে সবার লগে আলোচনা করিয়া আমি আমার দায়িত্ব পালন করার চেষ্টা করমু। আর এই জিনিসটাও তৌফিক আল্লায় যাতে দেয়, আমার শরীর যাতে সুস্থ থাকে, আমি হুজুররে কইয়ার আমার লাগি খাস করি দোয়া করবা। অইবো ইনশাআল্লাহ। অইবো, এমন জীবন তুমি করো হে গঠন, মরিলে কাঁদিবে তোমায় হাসিবে ভুবন। এখন উসমান গনির রহমতুল্লাহ। আমার উসমান গনি ভাই, এখন আমি কই ইনশাআল্লাহ, সময়টা শর্ট অই গেছে, কিন্তু বেমারি মানুষ। আর যেহেতু তাইন আশাবাদী, কওমর কাম করতা, থুড়া কইবা। চিনি ছাড়া চা খাইবা নি? ও হবে মাতাইতরা নি হবে। চিনি ছাড়া আর কি। নিমক সাদা। কউক্কা ভাই, উসমান গনি ভাই। না, লাল চা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। প্রতিটি দইয়ে ব্যবহার করি, বুন্দা যদি ব্রেক টিপ মারো না, লাইট জ্বলতো না, জ্বলবো নি? জ্বলতো না। বই যাও, বই যাও, একমাত্র, মাত্র 2 মিনিট পৌঁছাই। ও ভাই, মাঝেদি থুড়া একটা পথ করো চাই। ও ভাই, ও এসকে দুরুল্লাহ, আপনে থুড়া মেহনত করা লাগবো, আপনে উঠো। আপনার আত খান দি। আর আরো একজন, ও দুইজন তা। যাইন যত পারো, 100, 200, 500 করি, 10 টেকা, 20 টেকা, যাইন যত পারো। ওলা পাঞ্জাবি, পাঞ্জাবির ওলা কোনা দিল। মাত্র 2 মিনিটর ভিতরে দুইজন নজওয়ান উঠো না ভাই, দুইজন তা উঠো। এখানে আপনারা থুড়া থুড়া নগদ দেউক্কা। যা পারো, এখান আমি কইতাম না, অত দেওয়া লাগবো। 500, 100, 200, 20 টেকা। কোনো আনিয়া দিতা, ইলা না। হ্যাঁ? ইলা না, ইলা না। কেনে? ইলা দিতা না। কুচ খালি আইব তো। ইলা দিতা না? না, কুচ খালি আইব। তে হিলা বাদে আইতা না তো? আইবা, আইন না, জেরা আইন না। না, কুচ তো আচ্ছা, তে হুজুরে বদলাই দিছো রে। কুচ লইয়া যাইও না। সময় বেশ যাইব করিয়া। থুড়া দাও, কাছে মসজিদর আছে, থুড়া দাও। এরে, থুড়া উঠি উঠি বুলে দিলেই তা অনু। আচ্ছা, আমি কই থুড়া। মৌলানা সোহাইবুদ্দিন 10 ফুট লাকড়ি। অবুত কউক্কা, মৌলানা সোহাইবুদ্দিন। কোনো আসুন নি তাই? তাইন কইছইন। ও, ওই গেছে, দিলেইছইন তো। আচ্ছা। মৌলানা সোহাইবুদ্দিন 10 ফুট লাকড়ি দিবা, 100 ফুট লাগে রে বা। আর পারভেজ ভাই, এটা মুন্না ভাই, এটা 1000। মৌলানা সোহাইবে 10 ফুট লাকড়ি দিছইন, মসজিদে 100 ফুট লাগে। ও 10 ফুট 10 ফুট করি 100 ফুরাই দাও না বা। আর বাবা, হুনো। মুন্না ভাই 1000 টাকা। মুন্না ভাই 1000 টাকা দিছইন না নি? সিমেন্ট আরো 10 ব্যাগ দিবা। সিমেন্ট আরো 10 ব্যাগ দিবা। আচ্ছা, 10 ফুট লাকড়ি অই গেছে, 90 ফুট রইছে। আজমির হোসেন বড় ভুইয়া, লাবলু ভাই, তাইন 10 ফুট লাকড়ি দিবা। তে তো 20 ফুট অই গেছে। হ্যাঁ, 20 ফুট। লাগে 100 ফুট। ওই। লাবলু ভাইয়ে দিবা, মুন্না ভাইয়ে আরো 10 ফুট অইলো, 20 ফুট অই গেছে, 80 ফুট রইছে। 80 ফুট রইছে। 10 ফুটর দাম কত? কিতা অইবো? 5000 টেকা অইবো নি না? বেশ অইবো নি? 7000 টেকা অইবো। হ্যাঁ? ও ভাই, 80 ফুট রইছে রে ভাই, ইলা তো মানুষ আছইন, 80 ফুট একলগে দিতা পারবা। আছইন না? প্রাক্তন জিলা পরিষদ, অনর প্রাক্তন জিলা পরিষদ যাইন যেন, বর্তমান যেন প্রাক্তন, এইন 10 ফুট লাকড়ি দিবা। তে তো 30 ফুট অই গেছে। জি। প্রাক্তন জিলা পরিষদে আরো 10 ফুট দিবা, 30 অই গেছে রে ভাই, আল্লাহ 70 রইছে। ইলা মানুষ আছইন, দুইজনে মিলিয়া চাইলে দিতা পারবা। অনো সবরে কউক্কা শিন্নি আছে, শিন্নি খাইয়া যাইবা। আচ্ছা, শিন্নি খাইয়া যাইবা। ও উঠিয়া একজন ইলা নি কেউ দিল নি? আপনার ইলা আপনে ও এইন লাকড়ি কারবারি আর একজন, ও নুবাদ যাইন। আব্বাস ভাই কেন আছইন নি? আব্বাস ভাই কে? আমি একটা দোয়া করি নিব কিন্তু। মাত্র 2 মিনিট সময়, 1 সেকেন্ড আর আগে দিত না। ও, কারণ আমি ইনু আমার তলাই মারতাম না। যে জায়গাত 1 ঘন্টার উপরে কেউরে দিয়ার না। কি আল্লায় জানইন কিতা লাগি দিছি, মৌলায় জানইন। অত সময় যে আপনারারে দিলাম। নিজর পুঞ্জি রাখলাম। আচ্ছা, নগদ 500 500 করি পাঁচজন মানুষ আছইন নি, 500 টেকি পাঁচটা দিতা। ইলা আছইন নি? আছইন, বেজান আছইন। পাঁচটা 500 টেকি দেখো না। একটা আইয়র, ও মুরব্বি সাবে দিলা। নগদ, মাশাআল্লাহ, তো দিতে কয়। তে বেশ, আপনে আনো কয় আপনে। আচ্ছা, লোকের ফিরাকি দি, মুসাফিরি ফিরাকি অইছে না। ভাই, দেও চাইন, পাঁচটা 500 টেকি দেও না। ও মুরব্বি সাবর লগে আরো চাইরটা দেও। ভাই, আরো একজন মানুষ অন্তত দুলা ঘুরাও, পাঁচটা 500 টেকি কইছি রে বা, খুব বড় কথা কইছি না নগদ। 100 টেকি, 10 টেকি তো মানষে অবশ্য দিলা অনেক। আপনে আমার ওয়াজর উসুল লইছইন আর 10র বুঝা একর লাঠি। 150 আইবো বাদে। হ্যাঁ? বাদে 150 আইবো। আপনে কিলা জানলা 150 আইবো? গুড়া জাফির মূল্য আমি টান দিলেও তো 2-2500 টেকা আইবো না আরামসে। ঠক খাইলাম মনে হয়, কিনি ঠক খাইলাম দুইজনে। জি। ভাই, 100-200 করি মেসাবে কইরা ঠক অইবো। আপনারা 150 করি দিতা না নি? আল্লার ঘর মধ্যে জাগাও করি দিতা না নি? হ্যাঁ? যাইন যত পারইন দেখো। সারাই দেও রে ভাই, একজন মানষে আটো না। একজন মানষে আটো রে ভাই, একবার পকেটে দিয়া দেও, মদিনার দোয়া করতাম সারাই। যাইন যত পারইন দিন না। আও, আগ যত আও। বুয়া থাকি সুয়াজ লাভ আপনে নু কইরা। যাই যত পারো দেও ভাই। তান বউ ভাইস চেয়ারম্যান, তান বউর নামে 1000 টেকা দিবা, প্রেসিডেন্টে। ওলা নিবা। তান বউ ভাইস চেয়ারম্যান। আচ্ছা, অইবো ইনশাআল্লাহ, 1000 টেকা দিলে যখন আইছে আল্লাহ। আর ও আরেক পঞ্চায়েত, অনো আমরা ভোট খেলাইতা, অনো এনে ধরুক্কা। ই পঞ্চায়েতে তো 1000 আমারে দিছলা, আমি আপনারার মসজিদো হাদিয়া দিলাইছি। আচ্ছা, আচ্ছা। আমারে দিছলা না নি, অগুন দিলাইছি। মোরে 1000 দিলাইছো, বউরে 1000 দিলাইছো। বউরে 1000 দিলাইছো ইনশাআল্লাহ। নারে তকবীর। আল্লাহু আকবার। এখান মাত হুনো, আর জীবনে আমারে বাঁচিলে দেখতায় নায় ইনুর মানষে, ইয়াদ রাখিও। আর না অইলে আল্লায় দেখাইলে বারবার দেখবায়। অনো আওয়াজ দিলাম, মদিনাত দোয়া করতাম, কান্দিয়া যাইতো বুলে, যাইন যত পারো, এরে পকেটো কিল মারি বই রইছে। হে? আল্লার নামে কিতা কইন মানষে নাই, আর অনো কার বইয়া আপনার 150 টেকা এমনে যাওয়াই নাই। আর অগুন দিলে আল্লাহ, আল্লার রসুল কুনু ইতা মসজিদর ঘরো লাগতো, এরে কিল মারি বই রইছে। না ভাই, ইতা বালা না, ইতা ঠকিরা খালি, আল্লারে ঠকিরা। ও ভাই, ভাই, এক তো বাজারো বইয়া এমনে 150 টেকা যায়গি রে বা। কত পয়সা যায়গি? আল্লার ঘরো দেও। ও সমিতির মেম্বার আছেন আবুল ভাই। ও যেইন দিলাম আসলে কিতা নাম? খালিদ হোসেন চৌধুরী। খালিদ হোসেন চৌধুরী সাহেবে 500 টেকা দিছইন। 500। ভাই, নগদ 500, 500 করি পাঁচজন মানুষর কইলাম, মাত্র একটা নোট আইলো। ও সমিতির মেম্বার আবুল ভাই নগদ 500 দিলাইবা, আমার টান দিবা। মাশাআল্লাহ, তে তো দুইটা আইছে, তিনটা লাগে আর। তিনজন মানুষ আইনি 500 টেকা তিনটা দেরা। وصلى الله على, দেও, আচ্ছা, আচ্ছা, যারা আটি থুড়া থুড়া দেও নাই, 150 করি যাও, আরো দেও, 20 টেকা, 10 টেকা দেও। আমরার অউ দেখউক্কা, ইমাম সাবে কত দূরই থাকি আইছইন, 500 টেকা দিলাইছইন, তে তো আর মাত্র দুগুতা লাগে, নগদ আর দুইটা 500 টেকা লাগে, তে তো অই গেছিল কাম। থুড়া চিন্তা করো দুয়ার আগে। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মেহমান তো ইয়াও এক কাপ চা দিলাইনি আমারে। আচ্ছা, অইবো। ও প্রেসিডেন্ট সাব। হাজী আব্দুল মান্নাফে দুই ব্যাগ সিমেন্ট দিবা। পরে দি হুনি দেখো। হাজী আব্দুল মান্নান সাবে দুই ব্যাগ সিমেন্ট দিবা। তো অই গেছে না নি? কই যাও আল্লার হাওলা। কিতা আইছে নগদ, কিতা আইছে? তে কি বেটা আইছে নি? উঠাইয়া লইয়া আইছে নি? আও চাই। তান জিম্মা দিল। ও, জলদি আনি রাখো। আচ্ছা ভাই, আলহামদুলিল্লাহ, যা পাইলা আল্লায় দিবা। অউ দেখো চাই। অউ আপনার অউ বেটা, যে বেটা 1000 টেকা দিছিলা, বেটা তারও দুই ব্যাগ সিমেন্ট দিবা। হাসানি। মাশাআল্লাহ, মাশাআল্লাহ, আল্লায় কবুল ও মঞ্জুর করো। আচ্ছা, দুই ব্যাগ সিমেন্ট লেখো। দেইন না, নানি? অউ দেখইন আপনে, কুচু আইছে কত। কিন্তু যত জাগাত আমি ইলা আমি তো চান্দার ওয়াইজ আমি। আপনে তো চান্দার ওয়াইজ নায়। অগুনতা অউ কে দিল নে, দেখি ইগুন হারাও কেনে, অগুন দেখাও না। আমি চান্দার ওয়াজ করি। বুঝছি, অগুন কে দিল নে। অগুন কত অইগু? আপনে কওয়ার বাদে 1 টেকা আইছিল নি, উঠিয়া কেউ দিছিল নি? আমি তো অগুন আনছি। আইলো তো। কিতা লাগি ঠক খাইতরা, কিতা নিজা তো 500 টেকা কিতা আনছি। ওই যে তুবাইল যেগুন ইগুন তোর বরকত। 1 টেকাও তো আইছে না, আমার কত আইছে তেবো। অউ দেখো 100, 200। আমি গেলে 50,000 দিলাম। ওই। ওই দিলে। দুরূদ শরীফ পড়ো, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। দিলওয়ার ভাই, মুলাকাত করিয়া যাইবা। দুয়ার বাদে দৌড় উঠিও না, গপ আছে, ইতা কিতা হুনাইলে, হুরুতা মুরুত স্পট ডেড, আর তুমার কবর গুদা অই গেছে, ইতা মানুষ পয়লা দেখলাম আমি। أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. سبحان الله وبحمده، سبحان الله العظيم. ভাই, বউত মানষে দোয়া চাইছইন, বেমার আজার লাগি দেশে বিদেশে দোয়া করউক্কা, اللهم آمين. আল্লাহ। يا رب العالمين، يا أرحم الراحمين، يا إله العالمين، اے بے نیاز، دین و دنیا میں ہمارے کارساز، من دارد سگ نصرانی یار، کہ از تو بے گناہ و من گناہگار۔ با رحمت کے وقف عام کردی یا اللہ، جہاں را دعوت اسلام کر دی۔ نہ مومن ہو نہ مومن کی امیری، رہا صوفی گئی روشن ضمیری۔ আল্লাহ, ও গুনাগারর গুনারে মাফ করি দেনেওয়ালা আল্লাহ, আমরার জীবনর গুনা থাকি শর্মিন্দা অইয়া বড় বন্দর জামি মসজিদর সামনে ঠান্ডার মাঝে তুমার বন্দা অকল দীর্ঘক্ষণ সময় বইয়া আল্লাহ, আড় মেন্তর খামায় আমার দিলওয়ার ভাই থাকি লাগাইয়া, আরহামার রাহিমিন, প্রেসিডেন্ট সাব থাকি লাগাইয়া, ফয়জুল ভাই থাকি লাগাইয়া, যত ভাইয়াইন্তে দিলা, নাম যদিও ইনো লইছি না, কিচ্ছু কইছি না, সারার নাম তো তুমি জানো, সারার দিলর খবর জানো, যাইন যে উদ্দেশ্য লইয়া, নেক উদ্দেশ্য লইয়া আইছইন, দিলর বাসনা, মনর বাসনা পুরা করি দেও, ইয়া আল্লাহ। হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ মেহেরবান। আল্লাহ খালিক ও মালিক ও আল্লাহ করিম ও গফফার, বান্দি গুলামেরও সাথে কিসের বিচার? গুনার কলঙ্ক বুঝা মাথায় লইয়া, দরবারে আসিনু বাগরা ভিখারি সাজিয়া। বড় আশা করি আল্লাহ, আমরা হকলে হাত বাড়াইছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। মহান মদি রূপে গুনে করি দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। বেহুশ মস্তান করো আল্লাহ, আমরারে সুগন্ধে নবীর, শাহ আবু মুহাম্মদ অলির খাতির। আল্লাহ, আমরা কিতা কইতাম, কিতা মাঙ্গিতাম, সব তুমি দেখরায় মাবুদ। আয় আল্লাহ, আমরারে ইমানর নূর দি মনোয়ার করছো আপনে, ইমানর উপরে মেহনত করি বা আমলি আমলে সালেহ বানাইয়া দেও, কোরআনর নূর দি মনোয়ার করি দেও। আল্লাহ, আমার ভাই দিলওয়ার সাবে যে কাহানি হুনাইলা, ইয়া আল্লাহ, আমার হৃদয়র মধ্যে, বুকুর মধ্যে লাগি গেছে। আল্লাহ, আমরারে ইলা করিও না পরীক্ষা, যেটা পরীক্ষাত আমরার হার্ট ফেল অই যায়। আয় আল্লাহ, আমার ডাইনে বাউয়ে যত ভাইয়াইন্তে কওমর সমাজর সেবা করবার লাগি তারা নিজ নিজ ব্যবস্থার মধ্যে আশাবাদী আর আকাঙ্ক্ষা করছইন, আয় আল্লাহ, তারার আশারে পুরা করি দেও। আয় আল্লাহ, এই সমাজরে তারার প্রতি মেহনত করার, আয় আল্লাহ, মায়া করার, সময় দিবার, অক্ত দি কাম দি আপনে মাবুদে তৌফিক দেও। দাগাবাজি ধুকা থাকি আমরারে হেফাজতে রাখো। বড়বন্দ এলাকারে কেন্দ্র করি এই ওয়াজরে তৈয়ার করতে, আয় আল্লাহ, আমার ভাই, আয় আল্লাহ, আমার ইমাম সাবে বহুত দিন থাকি যোগাযোগ করিয়া, বহুত মেহনত করি, ওয়াজ কমিটির যুবক ভাই অকল, মুরব্বী মা বইন অকল লইয়া অনেক চান্দা কালেকশন করছইন, যাইন যেলা দিছইন ওয়াজরে তৈয়ার করতে। কথা দিয়া, সময় দিয়া, অক্ত দি, মশওয়ারা দি, টেকা পয়সা নগদ বাকি দি। আয় আল্লাহ, আপনার বন্দা অকলে কওমর সেবা করবার লাগি নিজ নিজ আশা ইনু ঘোষণা করিয়া যা কইলা তা কবুল ও মঞ্জুর ফরমাও। মসজিদর জরুরত পুরা করাও। আয় আল্লাহ, আরহামার রাহিমিন, 100 ফুট কাঠ লাগে রে বা আল্লাহ, তা থাকি 30 ফুটর আওয়াজ আইছে, আর নগদ পয়সা আইছে, টিনও লাগে, বাকি গাইব থাকি আপনার সমস্ত জরুরত পুরা করাইয়া দেও। আল্লাহ, ভাই বন্ধুবর গিয়াসউদ্দিন সাব আমারে মেজবান হিসাবে মেহমানরে নেওয়াত আইছইন, আল্লাহ তান আওয়ারে কবুল ফরমাও। আয় আল্লাহ, তান আইয়া 500 টেকা দিছইন, টেকা দেওয়ারে কবুল ফরমাও। তান জমিয়ে মুর্দেগানরে আর আমরার জমিয়ে মুর্দেগানরে কবরর সওয়াব দি মালামাল করি দেও। আয় আল্লাহ, আমরার গুনারে আপনে মাফ করি যদি দিলাও, কুনু মানুষ নাই, কেউ নাই, কিতা নাই, কুনু অধিকার নাই, কুনু সিস্টেমও নাই রে বা আল্লাহ। আপনে গফুরুর রহিম, মাফ করি দেনেওয়ালা, মাফ করি দিতায় যদি দেও না, কানো যাইমু আল্লাহ। আল্লাহ, অত মায়ার দাড়ি পাকনা মানুষ লইয়া, মুরব্বি মানুষ লইয়া, মেঘর ঝড়ির কলে চান্দা দিছইন, রহমতর ঝড়ি দি জিন্দা মুর্দারে সওয়াব দি মালামাল করি দেও। আমার গুনার বায় চাইয়া গুসা অইও না, নারাজ অইও না। আয় আল্লাহ, জানাত দি চাইলে মায়া লাগে, আমরার দোয়ারে কবুল মঞ্জুর ফরমাও। ইমাম সাবর মেহনতরে কবুল ফরমাও, ওয়াজ কমিটিরে কবুল ফরমাও, যুবক অকলরে কবুল ফরমাও, মা বইন অকলরে কবুল ফরমাও, এলাকারে কবুল ফরমাও, আসামবাসীরে কবুল ফরমাও, বিশ্বরে কবুল ফরমাও, নবীজির এতিম উম্মত যে জাগাত আছইন, মজলুম অকলর লাগি সহায় করো। اللهم انصر الإسلام والمسلمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات اللهم أعز الإسلام والمسلمين، اللهم انصر الإسلام والمسلمين، وخاصة من الآثام والهند والفلسطين والحماس يا رب العالمين، وخاصة من فلسطين والحماس والبنغلاديش يا رب العالمين. اللهم ربنا تقبل منا مقاصدنا بجاه سيد المرسلين وبعزة شفيع المذنبين وبطفيل رحمة للعالمين وببركة لا إله إلا أنت سبحانك إني كنت من الظالمين. আল্লাহ, যে বাড়িত আইজকে আমি মেহমান বনিয়া রইতাম আছিল, আয় আল্লাহ, ই বাড়ির মুরব্বি সাব বারবার অক্স লাগানেওয়ালা, তান খানদান লইয়া, তান বাইচ্চাগিয়ে বড় খেদমত করছে, ইয়া আল্লাহ, হায়াতে তৈয়বা দান করো। আয় আল্লাহ, বরকত দি মালামাল করি দেও। আয় আল্লাহ, আরহামার রাহিমিন, আমার এমপি প্রেসিডেন্ট সাব আগে বিগত, ইয়া আল্লাহ, কয়েকবার মানষে তানে উইনার করাইয়া দিছইন। আগন্তক আয় আল্লাহ, তাইন যেতা স্বপ্ন দেখছইন উইনার করাইয়া দেও। আয় আল্লাহ, আমার লোকেল জিলা পরিষদ সাব কংগ্রেস থাকিয়া যে কইছইন, তাইন লাশ আবারতা মেহনত করিলিতা, আল্লাহ তুমি কামিয়াব করি দেও। আয় আল্লাহ, আমার দিলওয়ার ভাইয়ে যেতা কাহানি কইয়া ইনো কইলা আর আল্লাহ হাদিয়া দিলা, তাইনতে হিনতেইনো দিছইন। ইয়া আল্লাহ, ই কাহানির লগে তুমারে আল্লাহ তুমি মাবুদে, অউ কথাখান কইতাম চাইয়ার, এক এক জরিয়া এক এক মানষরে আপনে তো মায়া করো। আল্লাহ, নবীজির হাদিসে কর দিলওয়ার ভাইরে আপনে মায়া করছো আর কওমর খেদমত করবার লাগি আপনে থইয়া গেছো রে বা আল্লাহ। আল্লাহ, যা ইনো বয়ান করলা, অউ অগুর হাদিস পড়িয়ার আল্লাহ, ইগু লেখা অইবো ইনো, নেটালাইনতে দেখুয়া চায় না দেখুয়া। আর দিতা না কেনে আল্লাহ, তারা ওয়াদা করছইন, তারারে বালা করি দোয়া সহ দিবার তৌফিক দিও আল্লাহ। আয় আল্লাহ, خير الناس من ينفع الناس, তিরমিজি শরীফর রেওয়ায়ত। আপনার বন্দারে সারারে আপনে নিয়া বিবি বাইচ্চা তানে থইয়া গেছো, কবর খুদা অইগেছে হাজার হাজার মানুষ। নিশ্চয় কিতা আপনে তান দ্বারা খেদমত লইতরা আল্লাহ, সমাজর কওমর। আল্লাহ আপনে বেহতর জানরা, এর লাগি অত সুন্দর হিরো হুন্দা নজওয়ান, আল্লাহ সুস্থ বডি সেহত তন্দুরুস্ত রাখিয়া আগুয়াই যাইবার তৌফিক আতা ফরমাও। তান লগে খাড়া অইয়া যত কইলা সারারে আগুয়াইবার তৌফিক আতা ফরমাও। ইয়া আরহামার রাহিমিন, আমার বাবুয়ে বনো, আমার এমপি প্রেসিডেন্ট সাব, তাইন অনেক কিছু গপ করছইন আমার লগে। আল্লাহ আরহামার রাহিমিন, তুমি কামিয়াব করি দেও। যান যত জাত বাসনা আছে তুমি পুরা করি দেও, ইয়া আল্লাহ। আয় আল্লাহ, মায়ার নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم، آمين برحمتك يا